ఏ నియోజకవర్గంలో అయినా ప్రధాన పార్టీల మధ్య పోరు జరుగుతూనే ఉంటుంది. కానీ జోగి రమేష్ రూటే సెపరేటు. పెనమనూరులో వైసీపీ ఎమ్మెల్యే సాగించిన అరాచకాలు, దౌర్జన్యాలు, అక్రమాలు సొంత పార్టీ నేతలతోనే చెలరేగిపోయిన జోగి రమేష్ టీడీపీ అభ్యర్థి నెత్తిపై పాలు పోశారు. జగన్ హయాంలో మంత్రిగా అధికారం వెలగబెట్టి అవినీతి అరాచకాలతో ఎగిరిపడ్డ జోగి రమేష్ ఇప్పుడు పూర్తిగా సైలెంట్ అయిపోయారు. జోగి రమేష్ అరాచకంతో కృష్ణా జిల్లాలోని మొత్తం 16 నియోజకవర్గాల్లో ఒక్కటంటే ఒక్క సీటు కూడా వైసీపీ గెలవలేకపోయింది. మొత్తం 16 స్థానాల్లో 13 టీడీపీ, 2 బీజేపీ, 1 జనసేన గెలిచాయి. జగన్ అధికారంలో ఉన్నప్పుడు మంత్రి పదవిని కాపాడుకునేందుకు చంద్రబాబు, పవన్ కళ్యాణ్పై ఇష్టం వచ్చినట్లు నోరు పారేసుకున్న ఈ మాజీ మంత్రివర్యులకు ఇప్పుడు అసలు సినిమా కనిపిస్తోంది. అధికార మదంతో ఏకంగా చంద్రబాబు ఇంటిపై దాడికి యత్నించిన జోగి రమేష్ ఇప్పుడు బాబోయ్ అరెస్ట్ చేయొద్దు అంటూ చెప్పండి అంటూ కోర్టుని ఆశ్రయించారు. అందుకే అధికార మదంతో ఎగిసిపెడితే తర్వాత పశ్చాత్తాపం తప్పదు అంటున్నారు పెనమలూరు వాసులు. పోలీసులు తనని ఎప్పుడు అరెస్ట్ చేస్తారా అని జోగి ఇంట్లోనే ఎదురు చూడవలసిన పరిస్థితులు వచ్చాయని ప్రజలు సెటైర్లు కూడా వేసేస్తున్నారు. పెనమలూరు నియోజకవర్గం నుంచి పోటీ చేసిన జోగి రమేష్ను ప్రజలు ఘోరంగా తిరస్కరించారు. మీ సేవలు మాకొద్దు మహాప్రభు అని ఇంటికి పంపించేశారు. మీరు అధికారంలో ఉన్నప్పుడు చేసిన అరాచకాలను ఎలా మర్చిపోతామన్నట్లు జోగిని ఓడించారు. జగన్ ముఖ్యమంత్రిగా ఉన్నప్పుడు ఆంధ్రప్రదేశ్ హోంశాఖ జప్తు చేసిన అగ్రిగోల్డ్ భూములను అప్పుడు మంత్రిగా ఉన్న జోగి రమేష్ తన కుటుంబ సభ్యులకు యథేచ్ఛగా కట్టబెట్టారు. రమేష్ కుమారుడికి, బాబాయ్కి, వైసీపీ నేతలకు ఆ భూములను మంత్రి కేటాయించుకున్నారు. ఈ కుంభకోణంపై ఇప్పటికే ఆంధ్రప్రదేశ్ డీజీపీకి ప్రాథమిక నివేదిక అందింది. ఇక చర్యలు తీసుకోవటమే మిగిలింది. అధికారంలో ఉన్నప్పుడు ప్రతిపక్ష నేతలను బండబూతులు తిట్టి సవాలు విసిరిన జోగి రమేష్ ఇప్పుడు బయటకి దర్శనం ఇవ్వటమే మానేశారు. ఓవైపు భూ కబ్జాలు, మరోవైపు ప్రతిపక్ష నేతలపై దాడుల కేసులతో జోగి రమేష్ మెడకు ఇప్పటికే ఉచ్చు బిగిసింది. ఇప్పుడు కూటమి సర్కార్ ఆ ఉచ్చుని మరికాస్త బిగిస్తే జోగి ఊడ్చలు లెక్క పెట్టేందుకు సిద్ధం కావాల్సిందే. మరోవైపు పెనమలూరులో చంద్రబాబు పోటీ చేసినా తన గెలుపుని అడ్డుకోలేరు అని వైసీపీ శ్రేణులు సంబరాలకు సిద్ధంగా ఉండాలి అని జోగి రమేష్ ఎన్నికల సమయంలో గొప్పలకిపోయారు. అంతేనా, తొడకొట్టి మీసం మేలేసి సవాల్ కూడా విసిరారు. అయితే ప్రజలు మాత్రం జోగిని ఇంటికే పరిమితం చేసి గట్టి గుణపాఠము చెప్పారు. ఇక జోగి కుమారుడు రాజు తండ్రి అధికారాన్ని అడ్డం పెట్టుకొని చేసిన అరాచకాలకు అడ్డే లేకుండా పోయింది. ఎన్నికల ప్రచారంలో మీసం మేలేసి వైసీపీ జెండా ఊపుతూ దమ్ముంటే చూసుకుందాం రండి అని సవాల్ విసిరి తొడగొట్టిన ఈ చోటా లీడర్ ఇప్పుడు అజ్ఞాతంలోకి వెళ్ళిపోయాడు. వైసీపీ అధికారంలో ఉండగా ఎంతకు బరితెగించారు అనే దానికి ఉదాహరణ ప్రతిపక్ష నేత చంద్రబాబు ఇంటిపై దాడికి యత్నించడం. ఉండవల్లిలోని చంద్రబాబు నివాసంపైకి భారీ జనంతో జోగి రమేష్ దూసుకు వెళ్లేందుకు యత్నించడం, పోలీసులు నిలువరించకుండా ఉండటం అప్పట్లో పెద్ద సంచలనమే సృష్టించింది. ఇప్పుడేమో అరెస్టులకు భయపడి చంద్రబాబు ఇంటిపై దాడి కేసులో తనని అరెస్ట్ చేయకుండా చూడాలి అని హైకోర్టులో జోగి రమేష్ పిటిషన్ వేశారు. చంద్రబాబు అధికారంలోకి వచ్చిన తర్వాత జోగి రమేష్ ఇంటిపై కూడా రాళ్ల దాడి జరిగింది. ఈ దాడి చేసింది టీడీపీ శ్రేణులే అని జోగి ఆరోపించారు. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.